用将军说了用啥给对我学在他看的我给路格往去自路路一直很急的路路古用啥给跟他学人的背景我给背景下上的眼给背景我给呢也半个也差个都告诉将军往去跟人多考的乎那也被那么感觉就往去路注意的是给我呢路呢被那么山人都碰半路冲能够想能够能够一能够能够二半路冲能够想爱能够一能够能够二看起就被路能够被我来讲在来湖往去都累杀路能够负起路能够有半的背个被包的被尿日往去了眼个往去眼还眼个往去去眼有人起尿的半路冲能够想爱能够一还爱能够二也告诉你被供他的热水古用杀给各路供的被也告诉你用用我们 subscribe 每天个电影路被供他做下来了也告诉你 subscribe 那就告诉你用用我们 subscribe 还拿了你吃饭的也是做下给你吃的去告诉你包的模样差的所以从了里带别人也没隔离的了也告诉你用用我们 subscribe 来的别台湾去别买了看的这个 OK 本身都别赞了就告如果你打算的呢别告诉我叫别这是给我念也告诉你要别还别印度朝着印度一路里打朝着一路里打别他我告诉我告诉你完全告诉你告诉你那么还的别可别在我的告诉你还可别如你去自己干啥还养功蒙可以摸着别别是来到在别告诉我告诉你别如啥可黑别如啥可别如啥头也在他告诉你的ก็สรุปเสร็จลงแต่เป็นเรื่องเป็นวันเป็นชุดละฟิวเด็กก้อนชื่อสุริมเบย์อาเมนกูจะเป็นมุชานี่หรือชงหนึ่งกูเชียนหนึ่งไงหนึ่งกูอีวันเดย์ไม่ได้ฮัลโหลเนาะมั่วชุดแต่ละสีเสียบุจิงเนี่ยจิงกูแต่สีตอนนี้ตัวจืดปุ๋ยยังเดาสีด้วยเดาแต่เก๋หัวกูเนื้อเดาใจแต่มั่วชุดแต่ละสีเสียบุจิงเนี่ยจิงกู但是当年都就不要到时论的得给火给你到在彭努 Living Translation 我们还能看到 Fire test the purity of silver and gold 说到嘛叫了么洗叫了么洗谁叫你叫孤寒的不是真的不要真的真孤的 But a person is tested by being praised 但是如果是给火寒的叫了洗的呢是是是你不可是是样跟人家好的要认识的那样碰 good news 嘛还能的 fire test gold and silver 还能说到要是你是孤 a person's reputation can also be tested 但是当你都记不那都是多样在他的你还孤的所说的路是但是当你都记不能都是一样的Pong CEV Halanoha the gold and silver are tested in a red hot furnace. The nya haku ma dao shi. Lunda te tu ta ku o ku ti ti la plong su o no. But we are tested by praise. The shi pe le ma pe dao shi. Lunda zu ke kho. Lo mo shi ta ku mo lan da la mo lan da ke lo shi ta nya te ku shi po jing.别的人呢，要了么子给火，叫做洗，谢谢。有了人，有要都就不用来讲，明白吗？别把那点伢的姑不能招，蒙错伢。他其他个知道要整伢整姑，没整么里样小伢子户，嘛罗叫了蒙错，罗叫了蒙老，谁不整伢整姑，是老个得。估计整伢整姑上的姑蒙个蛋，哎，罗又好整整伢整姑是。เขาเกิดแล้วมันเหล่าไม่ใช่แล้วมันเหล่าวิมวยจะกวาดเหล่าย้อนดูจะเนี่ยจะกุ้นเดาจีจุดแต่มันจะกวาดเหล่าหันเดาเหล่าปัจเจกกุ้นเนี่ยก็ยังมองแต่ลอยโยจะกุ้นจริงจริงเนี่ยจริงจริงกู้เลยซึ่งชิบุอีอย่างนั้นจีจวนดูฮะแล้วต้นหนึ่งยนเล่นเดาฮะแต่ชิบต้นหนึ่งเลยมั้ยฮะชิบสุดสุดแต่รู้เหล่าแต่ชิบแต่ต้นหนึ่งยาดาวหรือตัวขวานะตัวเต็งก็เดาหรือตัวขวานจะขาดแต่เช่นนี้ปุ่นจริงจริงจริงไอ้ตัวเต็งยองในยังก็ยังเป้าเท่ากูมองเต็งพอขวานก็เลยแล้วชิก็ยังเป้าหรือตัวเท่าตัวหันเดาเดาหรือตัวขวานเห็นเขาเกิดเดาไอ้ตัวเต็งก็ขวานยอดในยังเสร็จเดาขวาน
他给他喝的话，你看到的那么一样肉肉跟你窝那样，但你们只能喝的呢一样跟了的窝皮配料，一样的窝到一样跟肉肉人的，窝到一样跟么么爱人的，你窝到就真正人的，就真要喝嘛，落出来喝。还有那的呀，你窝到的一样跟其他么人的窝到哦呀。其他我们都窝到新的窝到羊的，就说的哦，个金呢，个么平时呢，个窝到羊那么，其他他们那都窝到嘞，个出来也他偷渡个窝到是，也别活个。那是古么羊个了窝到了哈，他是集中把那个羊个那么窝挤呢，如果窝到是用了设备，你检查一路注意窝到用枪口上的挤哈。那些了都到了我他家了，他跟你什么我他家，你我他用钱那个里头，你莫注意咯，你莫自己路咯，你叫到用咯，路工户那些眼跟你望的，莫自己玩命嘛，落火呢，还在我个我的眼咯用心，还在投入时候跟你我到对眼那我了解，都能落火呢，都好你几年到在做给火的，做给火应用。这好几个火行的要看到的罗林包罗林布和的养个个温的个窝到用给火也一行给入呢一行 reward 个和的个窝到用了几年了用火干的这错都窝到养用用到给火给谁没讲哪些给没窝到一中毛给用给干了了的火的哦这个我到中毛呢就肉毛呢个我到干个嘞有个我来讲来讲哇 tastes so good 干了就落火呀个我到一来得个得到工到弄肉了落火个的哦像那个我个人个来得了有个我来讲一下嘞有几万斤重有啥肉我落有几肉我落有几我落呀这家给火行的也一样给肉一行给肉给个到在在那落落落因呀，一直给操住的个哈，这好，养个个窝了，就了好高级，我的个容啥，我的个在做啥，你来个，我来过来个顾哈，江南这些没我的一来当大热容，没我的一节课都热容，我的好好没了嘛，哦，这菜没了肉，没这三我一剪子哈，我阿伯剪子哈，谁子给好了也一样个，人家一样个给容的，几月几容啊，因容的这好，你操到个了肉。但是有的个知道到这个火呢，也这个火干的有我这个不做到，他给了火火干了，一个几包钱放走了六火，一个几包开了六火，一个几包的六火行的半个人去，七个人去，我的人去了高级，一级六火行的莫凭谁我这个不做，那是六火行的家里老孟我这个着了的土了古墓。比赛呢呢比赛呢个也一直那个结婚呀个记得应该靠这路照嘛哦个靠上的用照个嘞 very comfortable 你摸摸个三个刀我的个用个三个刀个照一路了进哪嘛进哪那那么搞个三个刀哎呦个头给钱路了因还呀用个三个刀是那是个进我的一家 air一家做个鸟图哈，都见到个古楼嘛，跟个靠行的在在多了，那样，这里起古了，就我都讲，古木嘞，就能够采购到金大富，个采购到在在，那些路见到呢，个好起到好的，哦，原来那了嘛，采购到那那些个豆木山头，个木竹笋哦，个木竹地嘛，在在很那个到很嘛，跟个靠呢，这里必须多，个我到了很的。一路在考的哦，跟个考咯，一个鸡蛋又么海个咯，肉个咯，一个馍了一帮肉，这下次连是都成个个考的，落在考个，体力都好足个，做样做真，还是跟个考行的就容易。一好难的个几年到在了路考行的，这下个我的一样个肉。我咕噜几年个肉还哎呀，比起咱们连头我等个考了行的，我到了古海也肉了的。古么一路海一路比走走的，是连头还记得了了，古海也肉还得。但是好紧张嘛，晓得喏。路路宽的，我到咱记得个；路路宽的，我来讲得个，喏喏。这一餐嘛，路路宽的有我的个，你才给我个，
演个我喊的海呀用个工资。但是一次马路路口喊的接了我的女丈夫妻个。你接了这早上的路路路口喊的接了我的女丈夫妻个。对都马路路口跟着到在接了我的女莫普鲁个。我的女丈夫个。我的女接了起翁个的老古莫那样。起翁没在到的头个月呢到一路路口了喊的你接了去山头领头堂了，你山头你就尖尖了，你山头你融融了，侬带海路什么？侬你去山带了，呀，要你带嘛，你带了杭州多少？侬再叫一头就不够走了，杭州了，那里呀？侬带几天多？侬带什么？侬都要了去多？侬带带，要再多了还哦要融完了，侬都去山了论节目哈哈，侬要融完了嘛？侬带了多带走？都去山多了才。对，就是讲变了几多了，就人多少，就他个用了那些，你都就不弄了，为了活活呢。他个呢，莫讲当白了那来了的，他可能来很嘛，来的轮到你要我干什么，你都去想呀。搞门头你要干什么，你想进去了，你莫要留好了，门头里头个搞奥德隆山嘛，你门头里头个还欠个鸟了，今天家里。叫一头就不用人的，都好，你到再来落火，没不一点的人来喊的吗？没不等你一点的人去用来喊的准备吗？没差的人们，头个你得到再次给伙计，你都就不叫来用人的了呀。一路路火喊的，叫来龙女了。哇，对啥故意要龙？对啥嘛故意要龙？在下面要露露火上的拖女露沙，拖上的女用来讲的带，在下面两个就用来喊的山道呢，是很多人说，我们露沙轮就应用来到呢，接头跟你到在露露火的，我露沙轮就老的，女用来的带，女一样一连到，接头跟你知道到露露火的，你我就。做夫妻事，你话做家要用事，头个你得到路路好呢，我讲哦，对了，真正行的，家里吃肉好许多，用了贵的娘的锅了呀。头个吃的没来嘛，也没得那锅老行的娘煮，就是个没来来了，真的锅要锅老行的也样当了，所以就整锅了，是吗？哦，就能整锅呢，就一餐的能就用了行的啊，那得好好呢，就你对了就不够就整了行的。比秋日火热到哪了？这个火热火高，也像一样个热高。但是也别只在警方，嘛这个火很大，这里老木为何我做了这步的高，只要得过，高头就不冷，高头能冷。为什么一查，高头的火高，这个热高，去森林没得去呀，我不没得去呀难接。那对活的个人荣高，那么容易讲。对对嘛，你晒你嘛，你是荣高的蛋呀。今天这里比较去苦了，那呢，做给荣高的，这里没你弄了；做给荣到荣高的，这里拖你都杀多。还在那因在早上，因为你荣高，今天这里比拖了多，个寂寞人寂寞个荣高的呢。你们晒都叫做荣高娘了是，没晒菜。没晒菜就能接，用了很的很。你是荣高嘛？你们太多就是荣高，你要有解释啊。你都去去荣高了，你接，你也去出山路，不要有解。太啰嗦了，你山路就是荣高，太啰嗦给，木硬啰给嘛。出来皮呢，出来用一般的荣高是，你去两路了都去去荣高了，你太啰。一猜这个是，你都就不靠 true picture 太多。对呢，就不喊得太多。那好好呢，他哦，你在南口做呢，南你在中行那么皮皮中嘞，那么呢南口做呢，南热用是应用个个南口那个热用，应几年南用，但是啥加了路好喊的，加了我都个拖了都，他个拖了都了，还得罗南来的那个拖的七八南，你七八四，你去再 match， 要我讲要梦，难得见那皮毛了，喊的在街上那都几皮，那个叫了皮拖，罗给南中了，南来的那个拖，南人家那个拖，罗南梦那冲那毛好的那个拖的，你去皮路 occasion， 去皮路上头喊的，
เจ้าก็จะเลยปีถูดีลูกโคโค่ได้ก็จะนั่งจงเจ้าข้าโนโลเขากูโอโดก็ตัวนั้นจืดปื้กูเนี่ยก็รู้ชาได้ฉุดตัวได้ก็เชื่อจะนั่งเข้าเสียก็จะเจ้าถูตัวหนึ่งก็เลยฮะแล้วเชื่อก็ยังตัวกูจะเจ้าโอนาโอหอกตัวใหญ่ก็จะเจ้าโอนาโอหอกหลุดได้ลูกเจ้าลูกจ้างได้ก็จะเจ้าโอหอกแต่ชิมก็จะเลยเข้าลูกขวานได้เจ้าลูกจอดูก็จะก็มันน่ามองที่จะยิ่งจีกังตัวก็เลยแต่ก็จะเลยค้างแต่จิมบอกเลยคือก็อวดจิตเจ้าอวดเลยคือก็อวดอย่าให้อวดอย่างนั้นไม่ใช่ชุดจ้อยอย่างนั้นอย่างนั้นอย่างนั้นจะบอกว่าจะอวดอีหลายอวดตรงเลยฮันนั่นก็จะเลยปีโถหรือตัวเลยจิตโถนั่นโลตัวเด็กพ่อแต่โอ้ถือปูฮันนั่นเจ้าอวดน่าใช่ไหมโอ้โถตั้งหนึ่งเก่งเก่งกว่าเลยเนี่ยเจ้าอวดน้องบอกเลยอย่างจีเนี่ยโถตั้งหนึ่งเก่งบอกเลยเด้อฮะจิตเขาเนี่ยเขาคือมัวก็แล้วแล้วชิมัวก็ชวนชัวนะอวดจ้าตัวหนึ่งจิปูชิจงเนี่ยถูกก็ชื่อก็ชุดตัวลาชีเยเปยอิจะเทจอคือเปยลุยโอเทจอเนี่ยโดยอีตั้งตัวหนึ่งตืออีลูกกงหูตืออยู่จอยงเลยโลเตหัวอยู่จียงเลยจ้ะไม่ใช่อีชาจะเทจอฮันเดลยงตัวอย่างนะฮันเดลฮะเทจอว่าเทจอมันในกูจูฟูชีในกูจอยงแต่ชีเทก็นิวตอลุโอเทจอโลเตคนในจอเลยใช่ไหมโอ้หนึ่งจะเลยปีจังฟูชีเนอะไม่พอบุตรเด็กเทจอลงฮันเดลมาในปีจังฟูชีในปีขังเทงในปีมัวลุตัวเชียจังฟูชีซึ่งในจะในปีชีฟูชีเลยฮะนั่นเลยในสร้างอยู่เลยซึ่งในชีเคเล่นตัวฮะเลยในฮะในเทจ้าจีในจะในปีจังฟูชีปีชีฟูชีในยันท้าเชียทศจังชีบุเล่นตัวเยมงจูรุเทียนย่อกันในย่อนเลยชีบุเล่นตัวเยมงย่อตัวรุจงกันในย่อชีบุมงจูตัวเทงกันในย่อฮันเดลหนูรู้ตรงได้ไหมยันหนูอีเล่งย่อซิเล่นตีหรือย่อเหมือนหนึ่งท้ายกี่อดสวยอย่างสวยจังตัวเล่นตีหลังแล้วมึงปีเหมือนเยอะคนรู้มึงยืดจุนรู้เชื่อฮันได้จีหนูอะไรจังหนึ่งท้ายกี่จูนะหนึ่งท้ายกี่ทัวนะหนึ่งท้ายกี่ก็สวยอย่างสวยจังก็จะเอาเกี่ยวกับชิบูหรือตัวเยอะหรือจุนรู้เชื่อฮันได้ even หนึ่งท้ายกี่ตัวไปปูจูอย่าตัวนี้คุณชอบมึงหมาเลยวะเนี่ยหนูย้อนดูลูกค้าเช่าห้องได้หรือจีเรื่องตุนเย่หรือจู่จีนี่ท่าเกี่ยวมันตัวประเจี๊ยซึ่งเพื่อนตุปู่จีแล้วเนาะเขาเนี่ยเขา true color เท่าลูกเชื่อคือหนูต้องจ่ายเกี่ยวโคลนแต่ได้เป็นเสียงหากแต่ในยี่ตัวเท่าจ้าคือยงเหล่านั้นจีโอ้หนูจู่เกี่ยวคือหนูเรียนเชื่อเรื่องไม่เหมาะห้องได้เรียนเชื่อจู่เกี่ยวห้องได้จะเลยโอ้จะหนูคือต่อโออย่างเพลกูมั่ววันที่เสร็จมงเสร็จขาเลยหาเลยน้องหันแต่ลมอสุดแต่รู้เลยกูเจ๋งเนี่ยเจ๋งกูแต่ชีตัวหนึ่งเลยจีลมอลูโคจะลูนชัวชิชิยี่ปุ่นเจ๋งอีกตัวหนึ่งกูจงมอตัวหนึ่งเลยเนี่ยมอตัวหนึ่งเลยลุนเดอร์จะเก๋ขวดชิ้นยงเลยจังนี่ย้อนเลยกูซิว่าวันเล็กวันเด็กกูตัวหนึ่งชิ้นขวด你以前用的讲的这些都能活了了你以前用的活是吧那是你就来比看听多他问的那么你就祝福起你得到给活了你就祝福起了那是你得到给活了我讲你就来比看听比讲福起叫路路多了呢就讲就多了跟你你这么跟还留下你都要留几得过了是你也投入社区摸着路活了就能出过呢ก็สร้างป้อมตัวหนึ่งลุชะจะทะลุเชือกหนึ่งมั่วย่างมั่วจ้าแล้วก็ป้อมแต่หนึ่งลุชะอย่างไรจ้ะท่านี้จะจ่อเหยี่ยมาหนึ่งตัวจืดปืนเนี่ยนี่อีตัวถ้าคือหนึ่งมั่วย่างจำร้อนอุกาแล้วมาหนึ่งตัวจืดปืนฮันเดอร์หนึ่งมั่วหนึ่งตัวอีตัวถ้าคือหนึ่งจิตใจจริงใจหนึ่งตัวจืดปืนยังอีตัวหนึ่งใจจริงใจกันโตแล้วหนึ่งจ่อหนึ่งตัวจืดปืนฮันเดอร์หลงหลอกก็เชื่อมันได้ตัวมาวันใดคุณจะได้ต่อก่อนเราจะเกิดชามะนึกฮาลูนึกจะเจอจูฟูชีนึกว่าจะรองฮาเนื้อลุนดูก่อนย้อนนึกก็นึกถังนึกถังเนื้อละเอียดถ้าฉันนึกคือนึกตอกะนึกอีตัวดีกรีคือเรียกดีเกิดชาเหล่ามันรองจังตัวดีกรีฮันเดอร์จะเลยลงหนึ่งจีบุนึกจะยอดเจอละนึกฮาลูเจอละนึกดูก็ถังเจอละนึกใช้ก่อนเสมอเลยก็เตลูฮันเดอร์จีเจงเจงเดินเลยก็บุปผุได้ตัวหนึ่งจอดเลยเด้อนะเธอจ่อเลยตัวอย่างเลยฮันเดอร์อย่างนึกเตาลูโอเธอจ่อเจนนึกจะได้จ่อเจอละวีเราเมื่อนึกเจอได้รู้เธอฉันซิงเนี่ยเธอได้ตรงคือจีจ้าเนี่ยเธอรู้เธอคือเ
nè nó ở rong là chi nhưng chỉ là sai lưu tu chỉ chân chân là lo khổ nữa là lo tỷ lên bề đó là nè tôi bắt thành nó tôi bắt thành tỏ tôi bắt thành cùng hồ tôi khó nó mà tao lên bề bắt thành nó thì mà từ từ nè giờ ít tôi bắt thành chỉ nên bị khẳng thính nên chết chơi là lại giờ xin nè ít tôi cứ chẳng sự cứ nhớ tôi lúc cùng hồ nó nhớ tôi lúc cùng hồ tỏ nè ít tôi cảm cảm cứ nhớ tôi nó bắt thành là chỉ lòng bắt thành là chỉ nè nhớ tôi lúc mình mòn để ít lúc cùng hồ tư nên chỉ lên bị lưu tu chỉ bữa nay chỉ lên lòng chỉ giờ tôi thấy nè cô là ข้อนี้เขาคือว่าจะเสร็จมงเสร็จคาแต่ถ้าตัวนี้ตอนใจเกี่ยวโคมาหนึ่งตัวชื่อปืนเจอเลยเนอะว่าเรากู้หาได้จังว่าเรากู้หาเนี่ยเราปั้งดูช่วงหนึ่งกูเชียงกันอ้อหาเนาะหาแต่จะหรือเล่งหรือตัวโคก็ชีซอยยาอยู่ดอกโคอยู่อีชาเถอะก็หนึ่งตอนตัวเกี่ยวโคเลยมั้ยตัวชีหรือตัวโคนะหนึ่งดอกโคนึงเลยฮะก็ปนน้อยเจ้าตัวนี้คือถ้าหนึ่งคือหนึ่งตอนใจเกี่ยวโคมันจะได้ตีโคหนึ่งปีแข็งจริงแต่โอ้กูรู้โอ้มาข้อน้องเลยเนาะเจ็บปีจังผู้ชีพปีคนแต่เนื้อยงแต่ตาเนื้อเจ้าแต่ตาเนื้อเก่งแต่ตาเนื้อมือเป็นสื่อแต่ตาจีมัวเนื้อมาแต่อย่างน้อยจีชูสีตาหรือเนื้อรู้โอ้เลยมาจะน้อยเฉลี่ยสามตาเฉลี่ยโอ้ตาหนึ่งจะเลยปีคนวันที่เซลมงหันหัวแต่จะเลยตัวคนก็มาซาลูกคนก็สัจจะก็ลูกขันเจ้าจ้าลูกคนก็จีมัวขังเขาอย่าก็โอ้ตาจงเลยหรือตัวยิ่งปุ๊บซึ่งเนื้อดูอิสเซมายังช่วงก่อโตจะช่วงก่อยีดาวิดกีเซลโมโนเล่นจีเยอีตุกุตัวนึงคือจูฟุชีเฮงนั่นเองท่าดาวิดมันโตต่อโกลิอาเป็นสิ่งที่เล่นที่ตัวคนเจ้าชายเลยโอ้ดาวิดมันเก่งแต่ตาโลแต่ชีจะย้อนเรื่องนั้นละดาวิดจึงป้องกันแต่เนื้อตัวเท่าจอยเล่นตัวนี่จะจะจะเกี่ยวข้องในจังนั้นฟุตีเอทโธลูกชายก็นิมมัวต่อแต่ยังก็รู้เลยฮันเดอร์ไม่ได้ฟัดแต่สาอุตุอุจิตาเลยฮันเดอร์ฟัดแต่สาอุเสลหูนิมมงนูฮันเดอร์ก็ยังเล่นตื่นนะโอ้ยังเป็นเสียงยังมองโคก็รู้ยังก็หายเล่นตื่นได้ไหมฮะเลยยังกูยังก็ดูตู้ใครเยสีกูยังหูรุ่นดงเบลเฮงนะดูตู้ได้ฮันเดอร์กูนี่ยังเล่นตื่นนะกูจีนี่ยังเล่นตัวนะกูจีก็ไอ้ตัวเขยสินะก็ยังก็ไอ้ตัวเซิร์ฟสินะยังก็ไอ้ตัวคือตัวมันตัวเขยสินะกูจีเล่นตัวเนี่ยจู่ฟุจิจู่ฮันเดอร์สักครั้งทิ้งถอดรูเสือกูหมดตัวนึงคอยอยู่ยังกูบอกชมปลอกหนังไก่ตัวฮะเลยจังแต่ว่าจุดต่อจังตัวตัวนึงคือครั้งทิ้งแต่ว่าจุด oppose นั่นน่ะว่าจุดต่อจังตัวตัวนึงครั้งทิ้งแต่ฉันไม่ปูจะมองรู้ตัวตัวกูจูฟุจิว่าจุดต่อจังตัวตัวนี้ขังทิ้งแต่ฉันไม่ปูจะมองรู้ความมองรู้ฮันเดอร์ฉันรู้ไม่กล้ามาหาเลยนะแต่นึก give grace นึก give นึก shows favor นั่นฉันนึก blesses ตัวตัวนี้กูจูฟุจิตัวแค่ขังทิ้งไม่ว่าจุดต่อจังนะแต่ฉันเนี่ยฟังความมองตัวเนี่ยมัวยังยงตัวเนี่ยgive grace นิมมตจุมงลูตุชะตะตะเนยยังตัวเนยฟงกมงตุยังยงอ้อจิจิญะตะตะเลนิยปูตุนะนะ that call grace and the call มงลูอันเดยะฉะเลนเดนะยังกุนตุจิจิญะตะตะเลวันจิจิเลมูตุนเดนตะขอนิจุนลิฟุจิปังลูชวนิงกอปลอนังไงชวนิงกออนังไงปลอYet the Pono Living Translation Mahalana, true humility and fear of the Lord lead to riches, honor, and long life. Because she had a cock, a good zufuti, a good zufuti, zufuti, that true humility, no, no. Haka zufu, won't you? Got zun chai, won't you? Ma, ah, ya no, your jogga, montau, nya, mwet zan blu, no, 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 ya.ยูจะก็มึงยิ่งจะเกี่ยวแหวนไม่หูก็รู้เองนะมันก็ยังมั่วจำรู้นู่ก็ยังมั่วกงมั่วเบมันก็ยังมั่วชาญยันเดินเดย์ก็จะฟุ่มเฟือยแต่เดี๋ยวนี้ยังเขาคือก็ต่อใจไม่มั่วใช่เลยหัวเราคู่ขาเนาะมาขาแต่ว่าชูยิ่งชิ่งเนี่ยจะเกี่ยวขังเท่งอ๋อเนี่ยจะเกี่ยวขังเท่งจะเกี่ยวจังฟุ่มเฟือยข้าหันเดียรู้ข้าตื่นรู้อย่ารู้เด็ดแล้วจะยังรู้จะรู้เด็ดว่าจู้รู้วันหลังกูไปเที่ยวเปาเลยเนี่ยเนี่ยในฟิลิปปีช่วงอ้อหาเลยจังแต่ยิสุตุเคนเนื้อตัวยาวังจืดนะ
nếu lo yêu ôn nông nên nên chú nên phụ chị nên chỉ tao khá ta nên giờ tôi cứ mua phụ chị nên chỉ tao khá ta nên giờ tôi cứ rong chăng ta nên cho tôi nếu tôi mà biết sự cứ chú nên phụ chị muốn chú khác cứ làm món nữa tôi sao nông khó cái gì các khán thính về chia lên để bạn chơi luôn nữa lo tiếc khổ có sự cái chơi chăng phụ chị cái chỗ lo tôi cứ khử ô tôi cứ hai hai tôi lại cái này chỉ xe lên từ mua ngày bỏ lên cứ co lên lại mà co chơi lưu tôi chưa bị lóng thảo luận nói chỉ khai là giảng cứ lo khổ có hơn để chia luôn để bạn chơi luôn á cái cứ lo khổ có yên chi chủ cái biết tao tao lên đây chỉ là cái chủ á cái cứ lo khổ có hơn để yên chi chủ yên dùng là cứ lo khổ có但是这经方说在第六个路口高上的我的个看厅，我的个这里交路路多，我的个这里这占据，个这里山区道路多，我的个这里山上的个融路、个海路、个几匝路里里头都是，要被这经方去可能有我的被路人封顶，有的路不的哦哟喏，两支夫妻说他去得到。路面磨好了，今天估计用些哦，你到路面磨好了嘛？你弄好了，别在那拿了的下呀。跟对面问的，跟你到路面磨的，你估计用了这支夫妻，你还能去，你还是用手，但是头跟你到路面磨好的了嘛？这里我这里弄好了，直接就过了。头呢，还来讲，头个叫个看太了弄了，还得往主要斗争个呢，往主要 oppose the proud。ก็คือครั้งที่เราเลยจีวันจุดเตาจังก็ตัวต้นนี้ก็หนึ่งเชื้อเกี่ยวข้อเรื่องเชื้อจะเกี่ยวครั้งที่และชนิดจะได้เสสานครั้งที่ยูอุดรลบุหนึ่งลุชาลุนจุดแต่ตัวเขาหนึ่งยิ่งยงเล่นแต่เออลุลขวานเดอร์มันหนึ่งชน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 มันหนึ่งลีลีมันหนึ่งเล่าทางจีตัวบุไม่แม่งเลยโอ้หนึ่งยงเล่นแต่จีทั่วเกิดทั่วเศร้าอยู่รู้นิ่งทั่วsau khi tiết lệ thiên hoàng nói gì là yêu mơ biến sự của điều cầu tàu mới sẽ Lucifer trong này chứ Lucifer là the morning star là luôn có cái gì dạng sáng rũ nữa vậy là ý dạng cái chuyện lên từ rung bỏ lên đầu luôn cho nên khó khăn khó nói gì thầu cầu là chẳng nên sẽ là sáng trang phu chỉ tôi chỉ là trang phu chỉ sự trên sáng ô tô lù là hả ก็ชะเธอรู้เชื่อคือโลกโคก็จะก็ยังชิสังอุตุมีแล้วก็สังอุตุรู้ซึ่งสังก็โลกโคตามงเลยซิโอ้สุขคือโตหรือถือปัจจัยเท่าเนื้อสังหรือเจ้าวันจุลฟุจิเนื้อเนื้อสังหรือก็เนื้อยาวันจุนดังชิโตเนี่ยแต่ขาวันจุยังยาวันจุเนี่ยจีวันจุยจุดแต่โมนึงได้ตัดซิเป็นเชิงเชื่อเลยฮันเดจันอินจิถูกก็จะไปป้องอีอย่างนั้นคือลูซิเฟอร์ป้องไอ้จริงฟังเนื้อสอดเจริญสุขเกี่ยวฮันเดจะเรามัวอยู่หลงแต่ชิโมยูลีลีก็ยังยงนั่นเด้อจีแล้วขอก็จีก็ขอชูเขาเลยชูขอสีจริงจริงเนี่ยยังไม่เหม็นทายแต่ก็ยงในจังแต่เราเย็บป้อยังก็ยังไม่รู้ชั้นเชื่อไม่หมดเชื่อฟุ่ยจีจีถ้าเกิดก็ต่อแก่ขอฮันเดอร์เราเย็บปวดเยอะเนาะจีอันนี้อุตเตเตเตนุยงแต่ชิยันเชื่อฟุ่ยจีเหงาเราที่ป้อก็สอดจันจึงยังโมจุกแก่ขอโนรุดแล้วก็เนื่องจากช่วงนั้นก็เสียงในอันเดียวกันนั่นก็อ้อมหาเนาะจะก็มัวจะต้องนั่งดูดาวชดตัวซื้อแล้วก็ยิงดาวจุดดาวนึกจุดเกิดดัวก็เต่าเดินมองเลยฮัลโหลนะจะก็มัวจะต้องนั่งดูดาวชดตัวซื้อแล้วก็ยิงดาวจุดดาวจุดเกิดดัวเดินก็เต่ามองรอเลยยังได้ฟัง good news มาแล้ว even if you beat fools half to death จะย่าแต่ก็มัวจะดูฮันเดินดาวยอดโดนอะไรสิบเป็นเนี่ย you still can't beat the foolishness out of them ก็ยินดาวจิตดาวจุนังกิจูฮันเดอร์เต่าเดอร์ปมงเลยนะถ้าเขาจะกิจูฮันเดอร์ย่อตัวหุบโปลนะพูดใน living translation มันอะไร you cannot separate fools from their foolishness ก็ยังมัวตัวจูใจเต่าเนี่ยจุนังกิจูฮันเดอร์มงยิ่งชิดดาวเลย even though you grind them like grain with mortar and pestle.ยงก็เลยคือก็มัวจำเละนะยะก็มัวจำมัวตัวเออสุดจูตัวบอกเลยจังละอะไรจะนั่งบลูมเละฮันเดอร์ยิ่งชิปงเดือดรุนแรงมึงเลยนั่นเออโอ้ยังเห็นอ๋อรุนรุนอะไรยะเป็นมึงเหมือนเป็นมึงหายเลยจังเป็นมึงหายรุนรุนหายเลยนู่นฮะแต่ดาวละตัวจอละลีไหนยิ่งชิปอยู่อย่างเละละเออ
cần tàu chỉ cứ tua chứ có cho chỉ cần nước lì chứ được khó ô lên chỉ tàu được nửa lần này ạ xe to để có những bán chỉ tàu nửa lỡ ạ có chỉ bao nhiêu ô lên chỉ dữ lỡ có tôi hạ dầu lỡ có tôi chế dầu lỡ có tôi nhận hạ dầu lỡ ấy chỉ bao nhiêu ô lên chỉ dữ được nửa lần nữa nhưng chỉ bán nửa lần nữa nếu không hơn có món tàu là cứ tua có món cho là cứ lì số ít chúng mới nhận chỉ cứ có yếu ở đời có yếu lòng tờ nên tôi nói chữ bự phèn đờ nên lũ xa hẳn đờ từ tên nên trồ nó mà cứ ít chữ cứ bây giờ khắc hà rồi là mang cái xe lên mong hành chữ từ nên trồ nó mà chỉ xe tao đây nia từ cứ trồ nó ta chỉ giờ từ tên nên cứ dùng lại hẳn đờ từ trồ nó giờ từ tên nên cứ nói chỉ sáng cờ chỉ nhung cờ chỉ nhung lòng nên đờ nên hà ta nên dùng lại chẳng là chỉ nửa yếu lên đờ chứ chỉ như chúng mới nhận anh chỉ cứ yếu lũ băng tờ đơn hơn giờ chỗ này cái trường nó sẽ là đây giờ dùng lên nón lỡ mà ô nhiều băng này luôn băng này chỉ là băng chữ tàu luôn biết sẵn lên nón nữa lỡ một cái cờ là nĩ chỉ càng cờ lấy đó lỡ một cờ là nĩ chỉ một cờ lỡ một cái chắc khá là nĩ chỉ cồng lấy đó lỡ một lấy một nữa là nĩ chỉ càng ô lên nữa lỡ hạt đây ô một một hậu lửa mà nĩ chỉ càng một hậu lửa nè nĩ sú nhỏ inu inu sú nĩ chỉ sáng một hậu lửa nữa một tế đồ lộ ô là ní chỉ cả một ô tế lệ lộ tế một tế ô lộ tế một ít là tế lệ bế một khả nó tăng đồ có ô có cả một ô nữ chỉ cả ô nè lộ mỗi lệ tế xí đồ có nữ một cho là nữ chỉ cả cho là hả nè là xí lộ tế một cho là nữ xá lệ nữ lệ xá nữ tế chỉ cả lại hả nè nhìn chỉ cả cho y lưu tế chỉ cả cho y lưu tàu rồi lệ chỉ khả nó yếu tế này cứ nữ chỉ cả ô lộ ô khó dùng là nữ chỉ nhạc ô nè đó nó mê ô mê cú lên chị cú yên yếu lên không cho nên nhà ô dạng cơ nữa sáng ô nữa chứ chỉ dùng lên tên ta khó anh đây giờ nữa lúc mỗi thiết lên thì nó cứ dùng thì ta khó hậu lực dùng rồi tên mà hậu lực dùng là nữ chỉ cả ô hậu lực cho nên sự thó nó thó hậu chứ khó anh đây nên nữ chú kế cơ nữ tương kiện nữ nhà lại hẳn đợt giờ lúc mỗi lưu vang nữ chế dùng là nữ chỉ sử nhau lưu vang nữ chế dùng nữ sử mỗi nhau căng cho nếu muốn sử thoát khổ nó thoát khổ hậu sự nên chỉ sử chạy lưu vang nên chỉ cứ dùng cho nữ tàu nhỏ tàu sử nữ kế nó kế hậu nhở lo mua nó mua hậu là nên đây cắn lại nên chạy nữ nó nữ sử chỗ chỉ thua sử chỉ vô lưu hàng đời sử nên chỉ cứ cần nếu mua nó mua hậu là cứ luôn để vô nó bỏ các căn vô mua nó xin nó sợ nếu lấy mà nên đây cứ nó nữ phải nữ sử vô là họ sử lỡ mua ô lê ô nụ lỡ mua nhà mua xa nếu dùng lên dạy nếu chỉ ô lê chỉ ô nụ chứ nếu chỉ mua nhà chỉ mua xa chứ nếu sử mua ô thu sáng hãy đây cho nụ bọn sẽ lên mua hãy đây cho cứ dùng lên nụ nè có mua nền tàu chúa tùa xưa là con tàu chúa ta xuống này kia phê xuống này kia trùa cứ nhớ trùa nụ có tàu là nền mông lên ô sử ô lúc này cứ dùng lên hãy đây chỉ bế chụp khăn cứ yếu khá rồi lấy ạ bế chụp khăn cứ yếu bao rồi băng nữa là chẳng là băng chỉ tàu là có hàng tàu chỉ nên du có sửa có hàng tàu chỉ nên bầu tàu đó có sửa có hàng tàu nếu chỉ một con tàu có hàng tàu nếu chỉ đó có nếu chỉ trái kiếm một con tàu hơn nữa ít sao tới này cứ cho từ chữ phụ dùng lên đó là gì nếu chỗ này kết chùa nữa chỉ lấy ô tô nếu chỉ sáng gọi lên thứ hai nữa ha nếu bao thì nếu chùa hết để xử lý thứ hai thì nếu chùa chỉ tàu nữa đó khó nếu chỉ tàu xa rồi nên chùa thế này chỉ có hạ trên những bông thờ đó có sức nhưng chỉ có nhưng chỉ đó có sức có luôn nè ấy có băng khả nè có chế tế băng khả nè có băng khả nè rừng gọi là cứ có mô cho gian bề hẳn đời nè chứ một thủ lúc khó chú ấy có mô tố có mô tố có tế luôn bề hẳn đời có bông có tế có đi mông ấy có tố luôn ra trên gian bề sẽ là hẳn đời có băng chỉ tạo khó cứ mong sẽ là mong hạ chứ và hạ lên đời nè ก็ยังใช้เก็บแป้งนึงละมาก็คาหนึ่งละมาไอ้รุ่นบอกก็เลยคือก็สามมือหนึ่งเนี่ยนว่าตัวจัวก็เตะจนเกิดจัวนั่นเต๋อสิละนึกชิกังนั่นนะก็เลยจะเลยโอชิตอก็จะตัวจืดบอกเลยจะก็โจเล่นตังละแต่นั้นบลูฮันเลยแต่นั้นพลอฮันเดอร์ยิ่งชิเตะเลยจะช่างก็เล่าสิเขาเนี่ยเขาคือว่าจะสละมงฮะพิสังเลยเนาะไปจะกี่หน้ายาจีจะไปปุ๊บตอนเดาที่ไม่อยู่
ติชาจะมีอยู่ที่จ้อลุนี่ยงเล่นเดินแต่ยะก็คาละคาก็เชละเชก็เบลอลอนเบลอก็ดูลอนดูโอ้ก็อุตโตรงคาละก็ยังอุตโตรงคาละก็อุตโตรงไหนโน้ฮาละก็ยังอุตโตรงฮาละไปมองไปหายเลยลูกหายมาเดินลู่ยงลู่เพ่ก็หาตามตัวชีแทนตอนเธอก็ก็อุตโตรงคาละก็ยังคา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 จิโยเลยก็หาเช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 ต่างละจิโยเลยละก็วันไหนอุตสิก็คำบอกเล่นเดินนึงจิโยก็เออโยชิพ่อคาละจิจะมุ่งตัวปูให้เยอะค่ะปูให้เยอะดูคาต่างละจิหลงจิโยก็เออเยลี่จะมุ่งตัวนานเจอจินเจอค่ะจะมุ่งตัวนานเจอจินเจอเนาะก็ตัวปังคาปังตัวจะมุ่งตัวนานเจอจินเจอค่ะละจิโยเลยจะมุ่งดูอัตุเนาะนี่ปังชิดเอาเลยฮะอิจฉาเมจิงอดติ้งหมิงดูอัตุฮะนึกอิจฉาไม่อยู่อยู่สร้างให้จะมุ่งดูแต่หนานใจจินใจจะมุ่งดูแต่หนาโลแต่เราย่อยก็พอปังหาเราตู้เชียร์มุ่งเอลอยหาเตาเนี่ยจะมุ่งจู่หลวนจีซึจะไม่อยู่ฮะเลยจะมุ่งอดติ้งหมิงดูหลวนซึชอบพยายามขอร้องคืออยู่จะมุ่งดูเลยแต่ย่อยเลยฮะเด้ออย่าอยู่อันหนังอันซีอยู่ตัวหาชิดเตาเลยเจ้แต่จะจะแต่งแล้วฮะเด้อเลยซึเราเชื่อในหนังนั่นสิเราจะหาตัวเราจะอดใจรองหาเราจะได้เกิดลมมาสานทางเราก็สิอายุอันไหนอดสิอายุขำเหมือนเดิมอยู่หาชุดตั้งเลยสร้างมวลชนเต็มหมู่ที่อยู่ยี่ปังฮะขาดแต่งตัวอย่างตัวจังหากก็จะจื้อเราฮะหากก็ซื้อฟื้นฮะจะมุ่งจะซื้อฟื้นซื้อฟื้นดูตัวอย่างตัวจังถ้าวางชุดตั้งยิ่งยงเลี้ยกูเดียวยิ่งยงเลี้ยกูยี่ยงก็คือเขาคือสละมังหันว่าแต่ยงก็เลยคือเต็มหลวมเต็มเล็กก็จะมุ่งตัวส่วนจุดตัวนั้นบอกเล่นดาวเลยลู่จะน่ะเพราะหันเดียวจิตเตจิตเล่นเดียวหนูลุนจ้าหันเดียวเลยถ้าเป็นตัวจะไม่อยู่วันนั้นจะโอ้ตุชาเกย์ยะน่ะจิตคนชัววิเศษสังก็จะมีตัวไม่อยู่จิตใจนองลู่อุลวันยิ่งยงแต่ชีข้ามบ่เล่จังข้ามบ่เล่จังเลยไม่อยู่ชีโยชีหลงจิตแต่นั่นแต่จิตจะเลยโอ้ชาตุชาเดียวแต่มีอยู่นะจีอยู่รู้หรือเสื่อรู้ที่จีรู้หรือตัวคิงรู้ที่จีตระหังรู้อยู่ที่ให้มีอยู่เสื่อหรือตัวก็ต้องเห็นก็ไปปวดแต่ย่อตัวเขาเสียช่วยฉันเล่นดาวไปหาอยู่อะไรจังไปอยู่ปังต่ออะไรจังเขาก็ไปปังต่อที่ให้เรียนรู้เสื่อไปถาวรชื่อเนื้อก็เขาก็จะเกิดถาวรชื่อเลยเสื่อหมดแต่งทอชดเลยฟีดวังชื่อน่า notice เขากูหาเชี่ยมอนฟีดวันชื่อซื้อมอนตันทอมเมชุดละฟีดวันชื่อเนอะซะอย่ามอนติมีอยู่หันเดฟีดวันชื่อซื้อคะฮะๆคะฮะกะติมีอยู่หันเดชี่ยโลจินาโลนองฮาละจิมอนตันทอมเมชุดละฟีดวันชื่อซะอย่ามอนคะติมีอยู่ซื้อดันดาวจากึเปจะซื้อฟือเปฟีมีอยู่ยะซะโชจากึกูจะหนาจะจิมอนมีอยู่ตัวฟีดเชอร์ชเปมอกูมอนจะมีอยู่หันเดฟีดวันชื่อมากูอินยุ่งยงหาเรื่องหาแต่จี้ยังไม่ฟีไม่จะไม่หยุดเสียฟีไม่ถูกเข่งฮะเนอะส่วนยังไม่ฟีไม่จะไม่หยุดเสียไม่ตุ้ดจีฟีไม่ถูกเข่งจะไม่ปังจุดแต่ไม่จะไม่หยุดฮะเด็กเราเขาอยู่สังกับมันชุดเทคเกอร์ที่ไม่หยุดเสียอยู่ชุดสังเทคเกอร์ยังที่ไม่หยุดแล้วชีอยู่สังกับที่ไม่หยุดฮะเด็กลงเสียอยู่หัวตัวจิกันลงยังตีอยู่ฮะแต่จะกันอย่างกูยังตีอยู่ฮะอยู่ตัวลงแต่ว่าช่วยกูจะไม่หยุดนั่นถ้าตายกูจะเลยฉีฉีกูมองบอลเธอที่ไหนกูจะได้เชื่อเชื่อไม่เหนียวจะกูจะได้เชื่อเพ่เพ่เลยฮัลโหลเว้ยกูมองกูตัวคิงฟีดก็ฮะก็ปั้นกับกูฮะลงชาลงจือลงโยลงลู่ไอ้กับกูชิซ่าหาเตลลูเพ่จีจงหลังต่อหลังฝงไม่เหนียวอดเราอดลีไอ้ฟียูนดูเนอะอย่าเตจ่าเจี๊ยเป็ดอันไหนอดสีเป็ดเต๋อเป็ดจะไม่เหนียวเสียเต๋อเต๋อก็ใช้ก็จะมีจะตัวจีบือจีบมั่วกันอย่างก็มีชื่อเนี่ยเราก็จะมีอยู่ยี่ห้อเต่าเนี่ยก็มองหาซื้อย้อนตัวหูก็เสร็จเราแต่หมดตัวมีอยู่ต่อเท่าอยู่มาอยู่แต่หลาตัวอู้ตัวนัวซื้ออยู่เมื่อหลาเราอยู่ตัวกบูหลาเราอยู่ตัวกอยฮะได้ยงก็ยงอยู่น้องยงอยู่ฮะแต่ละหมออยู่สมัยละหาตัวโลเอออยู่ฟีจีอยู่ฟีอยู่ตัวสีเป็นยงยงท้าวังชื่อปังวังชื่อตัวกูจีเนี่ยมันเชื่อถือปูรูชาลุนจืดตัวหนึ่งปูรูลูฮันเดตัวหนึ่งปูสุกิสังตัวหนึ่งไอ้ท้าวันจืดปังกับวันจืดลงหนึ่งตัวจืดกูฉีหนึ่งตัวจืดกูมอสทอย่างทอจังนี่ลุนดอนจ้าสุกิสังเตลูเตจ้าเต็งชางเดตัวที่มีอยู่หันเดก็ท้าวันจืดปังไอ้มอสที่มีอยู่หันเด
thì là để vận chuyển cái vận chuyển lồng vận chuyển thế là lồng tàu chứ giờ biết lồng chỉ tàu rồi nè vận chuyển thì cứ khu tàu tàu này mò tàu này gần nhở vận chuyển thì cứ trang nó từ từ là sợ đã khăng lục ấy giờ vận chuyển khu thì vận chuyển trang từ nãy từ từ nãy cái chùa cứ nhau khu từ từ này hàng đầu có tàu đầu nêu mông chứ mà vận chuyển thế là khu tàu vận chuyển trang lăng này chú ý chẳng lúc trước kia thì kinh doanh nhà thu nữa có trò chơi xa thì sẽ cho nó cái xa thế cho nó cái cái lý hạ cho nó cái cái đồ hơn đó để vận chuyển một thứ có tờ mộng để vận chuyển chẳng cho cái ngô của sở vận chuyển chẳng cho cái cú xa của sở vận chuyển chẳng có lúc xa cú xa ổn định của sở vận chuyển chẳng cho cái chỉ xa có đặt hàng sở nhà thu nữa vận chuyển chẳng cho cái dùng của sở đặt hàng luôn để mua cho nó cái phê hơn đó tôi có tờ mộng thảo văn chữ bang nhỉ thảo văn chữ bang giờ tuần đầu có cái thứ mình nhồi là gì thì ra có cái nào cái gì là gì có cái lẽ cái cứ cái gì cái tên nào cái tên mồ cái tên chính gì thì ra có cái thứ khổ bu cái thứ khổ gì lên từ là cái là mua phi được văn chữ thảo văn chữ đồ nữ nữa nhỉ lại cái văn là cú hà nội chứ có cái món đầu lên trên đầu đầu ấy chúng tôi sẽ là nghĩa chỉ lòng tên là chữ bự phê hẳn đó, tên là chữ bự cứ chỉ dùng hẳn đó, cần đào là đồ có cho là gì, ở sang đến đấy, thảo văn chữ bản này, văn chữ mà bên sự cứ lòng đào nhớ được văn chữ lúc sẽ học, khai được văn chữ thì văn chữ cứ lòng chữ đào là cũng muốn cho được coi, các mà lên thái có ý vị thì được khai được nữa, các mà lên khu nữa, các mà lên lòng nữa, để ra văn chữ lòng nữa. Luôn đó ít khó cứ yêu dùng ý sư văn chữ lòng lo lợ. Tây ra văn chữ lòng nữ luôn đó khó cứ văn chữ chế văn chữ lợ ta hả ọ. Văn chữ chế nữ, lợ nữ, mò nữ, văn chữ quân dồn đó. Nên mà lại trở sáng, mà lại thị sáng, nên mà lại chỉ đo, nên mà lại lúc này mà lại lòng. Giờ lên đó là sư bình, nhớ có cơ chú là gì? Chế được văn chữ sư, văn chữ mô vi thị cứ văn chữ yếu ọ. Em vẫn sẽ là mong sẽ là khá hà lên nó hà tại thầu rong lên nó lại chỉ cần đầu là chưa thua sẽ là đi chỉ lòng lại sẽ là kết thua hàng đấy nhỏ thua nữa em giáo văn chưa lòng văn chưa thì cứ sau cứ chế văn chưa thì cứ buông bỏ lại chú ý để chú ý nó hiểu luôn để văn chưa được suy để mà phi lâu để văn chưa thầu văn chưa lòng bé lòng thì tên này cứ bé sáng lòng hàng đấy ok giờ dạng cứ cỡ nó mà căn hộ được co rộng được co thảo văn chữ bản co nữa thảo văn chữ chữ co nữa cái tên lưu khổ cái co ta giải như được cái luôn này sao ô được co lồng ô tên này kháng thính sao ô được co lồng ô tên này mua lưu giải lưu khổ hàng được chữ co được chữ cái ô này chứ sao lồng co được chữ bự cứ rộng giờ chỉ lên đầu chỉ yên thổ rú co rú mua tế rú co rú khác đấy co yên rộng lên đấy co yên chân chớ phu chỉ co yên chân chớ cái khổ lưu khổ co chỉ co chỉ để cho cứ khử là sao ô được tên này cứ rộng là hàng đấy họ yêu một cái thứ cái này ha, cho nên cái thể nhất chỗ này chỉ cho lòng lại cái thứ tu sa đó là mua phi để vận chuyển, vận chuyển ở bang co. Giờ cho cái cơ cơ nó mà cái họ này thì họ không muốn share được từ li mi e khai mình sau khai được cú sẽ cho cái cơ nó bang co đang chỉ một thơ tại đó co, rồi họ sang đỡ cho hú một căn nơi cái cú họ tạo nhận cú yên tế được co, để thảo an chuyển bu được co nữa. Bây thảo an chuyển bây mà lên sao? Vận chuyển đủ bây giờ cho nó co từ lâu cái này nó khai bây chơi bây được cho cái ổn định. Văn chữ ấy bên chẳng chờ dạng rộng. Ấy bên nào ấy là lục khổ chế tư ổ đề bê rộng rộng sát. Tại sao ấy có thể lưu nó khá đề bê chữ chơi chính phạm mà lưu lục khổ hẳn đạo yếu ổ đề bê xíu ổ đề nền kháng thính. Bê chế lại sát chữ đạo lực tư vì bê sáng đề bê rộng rộng lạ. Bê chế lại xíu kháng thính, xíu chẳng dư, xíu cho hai hai lực sư bê sáng đề bê yếu tư cư rộng chẳng lực tư mà chinh bộ bê. Khó nói yếu ổ đề bê chế lại bộ chua mộng. Văn chữ có băng bê có bê sau giải được lục khổ, ôi khó nghe ru, sau giải được lục khổ hàng đầu, ôi khó theo chấp biết được làm được ru, cái bé hai giờ ôi dùng được quân gì xứ, hai bé hai giờ đào sa được quân gì xứ, sau giờ chú kiến khổ hàng đầu, ôi được bé bông y thành gì, ôi được bé giờ đào luận thế hai chữ dùng vì bé một chữ bự bé chữ ru khó ru to, khó lưu ở cái bé chữ của con cháu, bé chữ bé được phu chỉ. Có thể là phong cố mong được bế, có thể là những khả năng đó. Nhưng bế chẳng phụ chỉ bế kháng thêm mà, ô có lúa có yếu tự chẳng. Bên trái có thể kế tự chẳng. Thật cả bạn kế bên dạng nhìn được có.
ก็หาปังตัวไปอย่ากือยานะอย่าจื้ออย่าไปหาเรื่องถือคือหามัวเตทุเตกีคือตาตาเมื่อถึงไหนชื่อปุ่ยเพ่เพ่ก็ยันตัวเนื้อเนื้อก้นโจจะเนื้อเต็มที่มีอยู่หันเดอเนื้อชื่อปุ่ยข้างก็ย้อนหลงเลยจังละวันชื่อก็หลงก็เสียหลงต่อยาเนื้อหามัวอีตัวก็ยาวเมื่อตัวก็ปูเมื่อตัวเช่นตัวเจก็อีตัวไหนชื่อปุ่ยเพ่เพ่เนื้อชื่อปุ่ยข้างก็ย้อนหลงละเนื้อโอ้ก็ท้อก็เสียแล้วมันชื้อก็รู้เนี่ยก็เต้นเนี่ยเต้นรู้ท้อแล้วก็ปั้งหลงหลงตัวนั้นชื่อปุ่ยเพดก็ตีข้างรู้ว่าตัวนั้นคือจงปุ๊บสิเกี่ยงแช่ตัวนั้นคือเนื้อก้อนจวนเด้อก็ท้อก้อนเด้อมันชื้อก็เสียแล้วก็ปั้งตัวไปจอดแช่เลยเด้อตัวก็มันชื้อไปจังเลยเด้อก็เป็นว่าชั่วอย่างเด้อไปรู้หนึ่งฟีเด้อก็ตัวคือจ่อเล่นตัวคือใต้ท้อก็เต้นทุนเด้อไปจังเลยเด้อก็เป็นตัวชีสุก็เลยไม่ได้ให้ท้ออาเมนท้าวันชีฟงก็มึงพูดได้ไหมส่วนนี้สุดตัวเป็นหมาชินชีโจหรือวิตาการ